ที่เหลือผมสิขอเพิ่นให้ เอานะ ว่าซื่อ โอ้ หลายปานเลย เอ้ย เราเจ้าของเพิ่น ขอเพิ่นบ่อยากได้ยินว่าให้นายกเนาะ นี่นะเนาะ แม่นเลยเนาะ ได้แล้ว เอาอยู่นายก ตา เอาพื้นผมอยู่ พี่น้อง ฮะ เมาปลาแล้วว่าซั่น ปลาพี่น้อง พี่น้อง พ่อใหญ่ ใหญ่หยังพ่อใหญ่ ฮะ ซื่อหยังก่อน ฮะ บ่รู้จักพ่อใหญ่ โอ้ รู้จักอยู่อันนั้น ซื่อหยังเนาะ ผมเบิดลืมแล้วเนี่ย โย่ ฮู้แต่พ่อใหญ่ไหม โอ้ย พ่อใหญ่ไหม อีปุ่ม โอ้ พ่อใหญ่ไหมนี่แหละครับผม นี่พ่อใหญ่ไหม ใช่ ผมพ่อใหญ่นี่ ครับ มาถ่าย ครับผม ถ่ายให้ ถ่ายอัน ถ่ายใส่ช่องยูทูบซื่อดอกครับ การทำมาหากินของบ้านเฮานะ อันหมานบ่ อันสัมภาษณ์เนี่ยครับเด้อ หมานบ่ครับ ใหญ่ พอได้กิน หมานบ่ พอได้กิน พอได้กินบ่ครับ บ่แบบหมานเด้อ พอได้กินแน่เนาะครับผม พอได้กิน มาผู้เดียวบ่มื้อนี้ มาหลายอยู่มื้อนี้ หลายอยู่ โอ้ พอได้กินเนาะครับเนาะ พอได้กิน นี่ได้ปลาหยังแน่พ่อใหญ่ สัมภาษณ์แน่ครับ ลูกหลานสัมภาษณ์แน่ ได้ปลาหยังแน่ครับ ยามนี้บ่ทันได้ ได้มื้อเช้าเด้ บ่ โอ้ มาใส่บ่นี่ มาใส่ มาใส่ โอ้ อันนี้ก็คือพ่อใหญ่ไหมเนาะครับเนาะ เพิ่นก็ร่ำก็รวยล่ะ แต่ว่าเพิ่นก็ยังทำมา ยังอันหาปลา ยังม่วนมักหาปลาหาหยังอยู่ครับ นี่ไหมบ้านหนองยอ มื้ออื่นแม่นบ่ครับ จังสิมายามบ่ มื้ออื่นหมดแล้วครับ มื้ออื่นสิมายาม ครับ นี่แหละครับ บ้านเฮาก็อยู่อยากอยู่กินกันไป มีลำซง มีลำเซเนาะใหญ่เนาะ แม่นล่ะ มีลำเซก็หากินปลานะครับ ช่วงนี้ เพราะว่าช่วงสิเข้าฤดูฝนแล้วก็ ปลาก็สิค่อนข้างสิจะชุกชุมเนาะใหญ่เนาะ แม่น แม่น เออ คนทำมาหากินนี่ก็ ลำเซบ้านเฮานี่ครับ บรรยากาศ อันนี้เพิ่นก็สิเฮ็ดสาบ่ครับ สิจกสาบ่เพิ่น ฮะ จกสาบ่ครับนี่ เพิ่นสิลอกแล้วครับ โอ้ เพิ่นสิเฮ็ดขุดลอกขุดสาเนาะ แม่น นี่แหละครับ บรรยากาศนี่ก็ เพิ่นก็กำลังเก็บปลานะครับ แล้วสิให้เบิ่งนะครับนะ ลำเซ ลำเซบ่ใหญ่ แม่นลำเซบ่ครับนี่ บ่แม่นเด้ เขาเอิ้นหยังนี่ ซนเด้นี่ โอ้ ซนเนาะ เลยไปหันตรงนี้ เขาตัน เขาไปหันตรงนี้ อันนี้ซนบ้านเฮา ซนตำบลจิกดู อำเภอหัวตะพานนะครับ จังหวัดอำนาจเจริญ บรรยากาศซน ช่วงนี้คึกคื้นครับ ช่วงนี้ เพราะว่าเป็นใกล้หน้าฝน เข้าหน้าฝนแล้วก็สิ ปลาก็สิชุกชุม ก็สิมีนะครับ ชาวบ้านก็สิมาหาปูหาปลานะครับ เดี๋ยวนี้ก็พอได้กินเนาะ พอได้กินได้ขายนั่นไงเนาะ แม่น แม่น พอได้กินได้ขาย นี่นะครับผม เซพี่น้อง